มาครับ หาอยู่หากินตามธรรมชาติพี่น้องเอ้ย เบิ่งแนวพุ่น ผู้เพิ่นมีความชำนาญ ผู้เพิ่นมีความเชี่ยวชาญหาอยู่หากินเนาะ เห็นบ่ครับ เห็นบ่ ขายเนาะ ลูกบ่กินเด้ ลูกบ่อยาก หาอยู่หากินหาขายนั่นล่ะ ได้ หาขาย ได้หน่อยก็เอาไปกิน ได้หลายก็เอาไปขาย พอได้ หมู่บ้านเขากิน ได้เพิ่นกินนี่แหล้ว นี่แหละ ผู้หาอยู่ได้กินสู่พี่สู่น้องแม่นบ่ จ้ะ เนี่ยก็บ่ได้กับหนูนี่แหละ นั่น แม่นบ่ สักหน่อยนี่ นี่ ผู้เชี่ยวชาญด้านการหาอยู่หากิน จ้ะ มดแดงบ่ ยามแล้งก็จะหาแหย่ไข่มดแดง มดแดงนี่เดี๋ยวนี้ก็ไข่เด้ เออ ต้นใดมันเคยไข่ก่อนมันก็ไข่ก่อน นั่น เห็นบ่ครับ ถ้าต้นใดบ่เคยไข่มันก็บ่ไข่เบิด นั่น เห็นบ่ รู้จักต้นมันไข่ลูกก็ รู้จักของต้นมันไข่ ยากเร่งไปใส่ต้นมันไข่ก่อนเลย สำบาย อันคนบ่รู้จักว่าเฮาไปเอาแบบใดนั่น เขาเจ้าก็สิไปแบบทั่วไปนะ เขาเจ้าบ่รู้จักว่าต้นนั่นมันเคยไข่ก่อนจังซี้นะ มันเคยอยู่